จันทร์อังคารพาพบธรรมนำสุขสันต์ เสียงทำนองล้านนานั้นพลิ้วกังวาน ธรรมะบันเทิงใจให้เบิกบาน เทศน์ทำนองระบำธรรมล้านนา ฟังธรรมะพิจารณาพาใจสุข ปลุกความดีละความทุกข์ทุกเวลา เสียงเทศน์หวานซาบซึ้งตรึงอุรา ส่องปัญญานำชีวิตคิดทำดี จันทร์อังคารอย่าพลาดชม ร่วมชมชื่นธรรมะคู่วิถีศรี ทั้งสาระความสุขและไมตรี ระบำธรรมล้านนานี้พาสุขใจ ขอยอหัตถา วันทากราบน้อม ต่างดวงดอกส้อม มาทุบบุปผา ตั๋วข้าม่อนน้อย กราบไหว้ทูลสา ไตรรัตนาสามดวงเก๊าเหง้า ไหว้เจ้าสังฆะ ครูบาอาจ๋ารย์ ต๋นกองวัดงาม สั่งสอนม่อนข้า สั่งสอนม่อนข้า ขอนอบน้อมในคุณพระรัตนตรัย อันมีคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณรัตนแก้วเจ้าตังสามประก๋าน อันเป๋นสรณะเป๋นตี้เปิ้ง แก่พุทธศาสนิกชน พุทธบริษัทตังหลาย ขอยอมือ 10 นิ้วถวายความเคารพมายังครูบาอาจ๋ารย์ พระเถรานุเถระ ครูบาสังฆะ พระสังฆาธิการ พระสงฆ์ทุกรูปทุกตน ขอความสุขความเจริญในธรรม ขอจงมีแก่ศรัทธาญาติโยมสาธุชน พุทธศาสนิกชนทุกท่าน ธรรมะสวัสดีมายังศรัทธา ป้ออุ๊ยแม่อุ๊ย ลุงป้าน้าอา สาธุชนญาติโยม ละเอกละอ่อน เยาวชน นักเรียนนักศึกษา ตลอดถึงผู้สนใจในทางธรรม ลำดับต่อจากนี้ อาตมาภาพก็จะได้แสดงพระธรรมเทศนาในรายการธรรมะบันเทิงใจ ของตางสถานีวิทยุกระจายเสียงแม่ขจารโมเดิร์นเรดิโอ FM 94.50 เมกะเฮิรตซ์ ทดลองประกอบกิจการในประเภทกิจการทางธุรกิจ ออกอากาศ ณ อาคารเลขที่ 103 หมู่ตี้ 6 บ้านสันมะนาด ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ในเครือข่ายคลื่นสีขาวเพื่อชาวประชา ลิงก์สัญญาณไปตี้ 98.75 เมกะเฮิรตซ์ วัดห้วยตองสักเรดิโอ อำเภอจอมตอง จังหวัดเจียงใหม่ ก็ในต๋อนเย็นนี้ก็ได้มาพบปะในก๋านเทศน์ธรรม บรรยายธรรม หื้อกับศรัทธาญาติโยมเฮาได้ติดต๋ามฮับฟัง ตี้ ณ ขณะนี้ก็ออกอากาศ ณ วัดดอนจั่น ตำบลเวียงกาหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ก็สำหรับเวลา 18 นาฬิกา 10 นาที จ๋นเถิงเวลา 2 ทุ่ม ทุกๆ วันจันทร์และวันอังคารนะ พบปะกับรายการธรรมะบันเทิงใจ๋ ซึ่งก็ญาติโยมเฮาก็ได้ฮับฟังติดต๋ามรายการมาเป๋นประจ๋ำ แล้วก็วันนี้ก็จะได้นำเสนอพระธรรมเทศนาเป๋นชาดกเรื่องนางหมากป๊าวผูกตี้ 12 เป๋นก๋านแสดงธรรมแบบปื๊นเมืองล้านนาเฮานะ ก็ตางบ้านตางจองศรัทธาญาติโยมต๋อนนี้คลื่นสัญญาณเป๋นจาใด เฮาจะได้ฮับสายสักสายสองสายเนาะ เปื้อว่าอาตมาภาพจะได้ฟังว่าต๋อนเนี้ยสัญญาณเสียงตางเจียงฮาย ลำปาง ตางเจียงใหม่ก็ดี ต๋อนนี้สัญญาณมาหรือยัง ปกติดีหรือยัง ตลอดเถิงญาติโยมศรัทธาตี้ฟังผ่านตางไลฟ์สดตางเฟซบุ๊ก ก็คอมเมนต์อู้จ๋ากั๋นมา ติดต๋ามฮับฟังอยู่ขณะนี้ สัญญาณเสียงอะหยังเป๋นจาใดพ่องเนาะ อาตมาภาพก็จะได้ปรับ ได้แก้ไข ต๋อนนี้ก็จะได้เปิดสายหน้าไมค์สอบถามศรัทธาเน่อ เบอร์โทรศัพท์ 0963458026 สักสายสองสายเนาะ จะเปิดสายสนทนากับศรัทธาญาติโยมในช่วงนี้ เอามาตวยกั๋นสักสองสาย เปื้อว่าตี้จะได้ฟังว่าต๋อนนี้ สัญญาณเป๋นจาใดพ่องนะ ชัดเจนดีก่อ อย่างใดก่อ เดี๋ยวก็จะได้ฮับสายหน้าไมค์ ศรัทธาญาติโยม พ่องก็ฟังตางบ้านเนาะ ตางบ้านตางจอง ตางใดกั๋นนี่นะ สัญญาณชัดเจนออกอากาศไปตี้ใดพ่อง ต๋อนนี้อาตมาภาพ ก่อนตี้จะได้แสดงพระธรรมเตสนาปื้นเมือง ก็จะได้สอบถามยังศรัทธาญาติโยมเฮา สัญญาณขัดข้องจาใดก็จะได้รีบแก้ไขหื้อดีตี้สุด หื้อเร็วด่วนตี้สุดเนาะ ต๋อนนี้มาละ จากแม่ไลสันทราย เจริญปอนโยมแม่ ชัดเจนละเนาะ แม่ไลเนาะ สาธุเน่อ ชัดเจนดี โอ้ ดีละ อนุโมทนาแม่ไล ส่งใจ๋ละ อนุโมทนา เอ้า เวียงป่าเป้าชัดเจนแล้ว แต่ว่าต๋อนนี้ก็จะได้ฟังตางไลฟ์สดผ่อ จะดังก่อ เจริญปอนเน่อ แม่สุแก้ว วศิรพร ศรีเตี้ย บ้านโฮงละปูนเน่อ โอ้ โอ้ ชัดเจนดีเน่อเจ้า ต้านพระครู มาแล้ว โอเคแม่ เดี๋ยวจะได้ไปทำแล้วเนาะ ทำมันยาวแม่ เจ้า โอ้ ดีละ เจ้า อนุโมทนาเน่อ สาธุ เจ้า สาธุ เจริญปอนนะ เอาละกั๋นเนาะ ก็จะได้เตสน์ธรรมปื้นเมืองกั๋นต่อ ชัดเจนดีแล้ว ต๋อนนี้ก็ไลฟ์สดไปตางถ่ายทอดสดตางไลฟ์สดตางเฟซบุ๊กตวยต๋อนนี้นะ ท่านใดตี้เข้ามาก็ติดต๋ามฮับฟังกั๋นเนาะ ในรายก๋านธรรมะบันเทิงใจ๋ ก็จะได้แชร์ไปตี้เพจรายก๋านธรรมะบันเทิงใจ๋ตวย ตี้ญาติโยมเฮาได้ติดต๋ามฮับฟังอยู่หลายตี้หลายตาง พ่องก็อยู่ตางต่างประเทศก็มี ตางกรุงเทพฯ กรุงไทย ต่างจังหวัด สามารถฮับฟังได้ ตี้ไหนก็ฟังกั๋นได้ สบายๆ นะ ต๋ามสโลแกน ธรรมะบันเทิงใจ๋ ฟังสบายๆ สไตล์ชิลๆ เนาะ ในค่ำยามแลง เวลา 6 โมงแลง เถิง 2 ทุ่มนะ ติดต๋ามฮับฟังกั๋นต่อนะ อาตมาภาพก็จะได้เตสน์น้ำเตสน์ธรรมเป๋นลำดับต่อไปนะ ศรัทธาเฮาตั้งใจ๋สดับฮับฟังเน่อ ต๋อนนี้ก็เรื่องของนางหมากเป้า มาเถิงผูกตี้ 12 แล้วนะ มาเถิงผูกตี้ 12 เดี๋ยวช่วงตี้สองก็จะได้สรุปธรรมหื้อญาติโยม ออกแม่ออกศรัทธาได้ฟังแหมครั้งนึ่ง เปื้อความเข้าใจ๋ เตสน์ธรรมเมือง แล้วแป๋เมืองเป๋นเมือง เตสน์เมือง แป๋เมือง พ่องเปิ้นเฮียนอังกฤษนี่กะ แป๋อังกฤษเป๋นอังกฤษก็มีนะ อย่างพจนานุกรมอะ ภาษาไทยเป๋นไทยหันก่อ มีหลายอย่าง จะได้เตสน์หื้อศรัทธาฟังกั๋นต่อไป ตั้งอกตั้งใจ๋สดับฮับฟังเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะตะ กาเล ในกาละเมื่อยามเจ๊านางหน่อเนา กัญญาน้อมนำมายังกำกิ๋นและกำข้าว อาหารเต้าหลายอัน จิ๊นป๋ามันแก๋งอ่อม มีพร้อมจุเยื่องจุประก๋าน อาหารมีจุสามรส พร่ำหอมนัว จวนกั๋นนำมา เยาะยื่นยกเยาะขึ้น ตำถวายแม่ครัวหลาย ตกแต่งเหลือกว่านั้นก็มี จิ๊นปิงเฮงตำขิง ฝูงหญิงหลายหมู่ ใจ๊ยกมือไหว้ถวายปัญญามนั้นแลนาง สุวรรณปิมปาธิดายอดแก้ว หันแล้วก็เยียะดังบ่หัน ลวดเป๋นอันบ่มีอยากกิ๋น ปิ้นต่าวตากนอนเสีย เถิงเวลายามเมื่อรุ่งแจ้ง ฝูงหมู่ใจ๊เป้ยซ้ำแต่งเติมแทง เมื่อถวายนางป่อยซ้ำเต้านอนหงายเสียเล่า บ่เสวยข้าวและจิ๊นป๋ามัน 2-3 วันก็ยังเป๋นดังอั้น ตี้นั้นอันว่าฝูงนางหลายหมู่ใจ๊ได้แจ้งแล้วเหตุก๋ารณ์มี ก็กล่าวว่านาง นี้นาบ่ใจ้ว่าเป๋นใค่ เป๋นเหตุอันนางได้ไปหันยังจายผู้อันอยู่แต่นอกอาณาเขตศาลา ตะตี้หั้น เหตุอันนางได้ไปฝูเจียรจากกั๋น วันนั้นนางก็อาบน้ำโดย หมู่เฮาเรียกว่าเป๋นหัวเมาและเย็นสั่นกระด้าง รอยว่านางนี้จักหมั่นยาเข้าไปสู่ศาลาตี้หลังกว้างใหญ่ หากอยู่ตี้หั้นไป บ่าวผู้นั้นเถิงต่อเฮามารอยว่าจายผู้นั้นหุ้มมนต์ยาตกใส่ จึงหื้อนางได้ใจ๋ติดกั๋นว่าเฮาแลบ่ปอก็จักได้ ก๋านผิดแต๊สวด บัดนี้เฮาจุ่งพร้อมกั๋นเมือกล่าวอวดหื้อนางราชเตวีเสียเต๊อะ เฮาก็จวนกั๋นมากิ๋นข้าวอาหารเล่าหลายอัน จิ๊นป๋ามันปิ้งอัวตึงจั่วก็หากเป๋นของกิ๋น บัดนี้ปอยว่าบ่มี จิตใจ๋ใค่อยาก บ่ใจ้ว่าลำบากโดยพยาธิและโรคา รอยว่านางมีใจ๋ปฏิพัทธ์กับโดย มานวาจายผู้นั้นไส้ หากมีใจ๋ใค่ได้เป๋นผัวบ่อย่าจ๊าแลนา กันว่าเฮาบ่เมือกล่าวหื้อนางต๋นแม่ได้ฮู้ข่าวกิจก๋าน เมื่อมาเมินมาเฮาก็จักได้ ผ่านใจ๋ตกยากจักได้ลำบาก แต่เมื่อไปลูนบ่อย่าจ๊าแล ว่าอั้นแล้วเขาก็เมือไหว้สายย่อมือ สองศอกเล่าบอกเหตุอันนั้นแก่ราชาเทวี ต๋ามอันมีจุเยื่องจุประก๋านอั้นแลนา หาตากราตี้นั้น อันว่านางราชาเทวีต๋นแม่ฮู้แจ้งแต่กำจ๋าอันฝูงกัญญามาไหว้ เหล่านางก็ลวดเมือไหว้บอกเจ้าสามีว่า ราชาเทวีกล่าวแล้วตี้นั้น อันว่าต๋น หน่อแก้วราชาเป๋นพญาวาราณสี ต๋นป้อฮู้ข่าวว่าลูกเต้าหน่อสายใจ๋ไปสู่รักยังคนเมืองไก๋ เตียวเอี่ยวไป หากแล้วแน่นใจ๋จักเต้า ฮู้ว่าผะดับต๋นโดยเครื่องยองของใส่ปากใส่ต๊องก็ป่อยบ่อาลัยแลว่าอั้น ตี้นั้นพญาล้วนมีโตสาอันใหญ่ ยินฮ้อนไหม้เหลือไฟ มีใจ๋ปานดังจักเป๋นบ้า ลวดปากว่าหลายประก๋าน ลูกผู้นี้มัน รอยว่าบ่มักอันหวาน เลือกไปมักอันส้มฝาด บ่ต้มขมจาง เสียดายนางมีผิวบางบ่เศร้า เสียดายตี้อันนางเกิดเป๋นลูกโก พระองค์เป๋นเจ้าพญา มันป้อยบ่ฮู้ยังหน้าต๋าอันต๋นเป๋นป้อปิตาและแม่ ตางป้อแม่ใหญ่เหลือตั๋วกา อันเป๋นฝูงใจ๊ มันก็ใค่หื้อเป๋นผัวเสี้ยงซ้ำกั๋น เป๋นผู้จายนี้มีแต่ใต้ลมฟ้าตึงเสี้ยง มันก็ใค่นอนแฝง เสียดายอันต๋นได้เป๋นลูกฮักลูกแปง โกเต้าราชมียศนาดลือจา มันนี้ป่อยมามีมานาใจ๋ใหญ่สะหาว จึงก้อมปอเป๋นสาวได้ 2 ขวบมา จบจวบใส่อายขี้ร้าย และจะเป๋นเจ้าเมือง บ่ฮู้จักเป๋นคนเมืองใดเมืองนึ่ง บ่ฮู้จักเป๋นขี้เหล้าและโตดเฮือน เป๋นขี้เห่าขากเสี้ยน และเป๋นตุ่มเป๋นหิด บ่ฮู้ว่าเป๋นคน อันผิดเต้าคนใหญ่ ต้านนางสายทัณฑกรรม ตังผิดนำโตษใหญ่ ต้านจักยัดบ่ตันได้ และหนีมาบ่ฮู้ว่าเป๋นผีกะและผีเสือ ตังผีปอบบ่อันเยียวว่าเป๋นผี ไปแอ่วไส้กิ๋นยังหมากแว้งต้นเหนือและหมากต้นใต้ บ่อั้นก็หากเป๋นคนผีโพงอันเตียว แอ่วเมื่อยามค่ำ บ่อั้นก็หากเป๋นคนหินาจาถอยย่อ สามานหนีมาแต่หิมพานต์ เถื่อนกว้างมารอดหว่างเมืองเฮา มันป้อยว่าจักไปเอาเป๋นตี้ฮัก ลูกผู้นี้มันป้อยว่าใบ้เหงานักเหลือใจ๋ แต่หนอดูราต้านเด็กจาย ผู้ใจ๊สูจุ่งไปเรียกร้องหายังจาย ผู้นั้นจุ่งหื้อปันมา รอยว่าจักเป่ามนต์ยาตกใส่ จึงหื้อลูกกูได้ใจ๋จับกั๋นว่ามัน มาสู่จุ่งดับเสีย หื้อเมี้ยนจ้าเติดผาด หื้อมันต๋าย หื้อกาตังหลายมากิ๋นซากเนื้อ ปันดังคนบ่มีจะเจื้อ มันป่อยมาอยู่ฤๅสรามากระตำมนตรา มันใส่ลูกต๋นเฮา พระองค์เป๋นเจ้า ต้านปอใจ๋ห้อยอยู่ บ่ฮู้กิ๋นข้าวน้ำแลงงายนี้จา ดูราฝูงตูตาตาบ่าวใจ๊ สูจุ่งรีบซักไซ้ไปปัน เรียกไว้ปันหื้อมา รอดอย่าละต๋อนอาชญากู กั๋นว่ามันแลยังบ่มา สูจุ่งจักลากเอาเจือกมัดมันมาแลเต๊อะ ว่าอั้น เมื่อนั้นราชาทูตาคนใจ๊ก็ลวดไปต๋ามอาชญาไปตี้ถ้วนสี่ เอาก๋านเรียกเจื้อว่าอ้ายคนหาญหาดฮาว ไปรอดเต๊าสุทัศนา กั๋นหันแล้วก็เสมอดังสุนัขาและเปียกขา เสือตั๋วใหญ่อ่อนน้อมไว ก้อมก๋านจ๋าเสียงหวานอ้วนอ่อน หยุดหย่อนตี้ตังไก๋ เหตุว่าใจ๋เขากั๋วเตจาฤทธีแห่งเจ้าบ่หาด เขาจ๋นจ๋ำลวดคบยำไหว้เจ้าว่า ข้าแด่เจ้ามานวาต๋นองอาจราชาธิราชเจ้ากษัตรา ใจ๋ผู้ข้าสี่คนมาเรียกร้องหื้อเจ้า เมื่อสู่ห้องผาสาทเวชยนต์ หื้อรีบไปปันโดยรีบรีบอาชญา เจ้าหื้อเมื่อรีบไปปัน ว่าอั้น ผู้ข้าแลตี้นั้น อันว่าเจ้าสุทัศนา กั๋นได้ยินวาจ๋าเขากล่าว ได้ฮู้ข่าวก็ลวดเจียรจา จ๋าโดยคาถาดังนี้ หินัง ราชัง อะหัง อะภิงสะนัง คัจฉันโต ดูรามหาราชา ทูตาคนใจ๊ราชัง หันว่าพญาใหญ่สะนั้นมันบ่มีชอบ หินัง เป๋นหินา ถ้อยหยอบบ่ดีดู อะหัง อันว่ากู นี้หากมีต๋นอันล้ำเลิศ วรัง หากประเสริฐกว่าปูน ฮู้ว่ามันเป๋นเต๊าพญา ยศใหญ่ขุนเมืองกูผ่อดูมันเหมือนดังแม่ไก่น้อย บ่ได้บุญมันยังบ่เต้าไปตี๋นเมียกู ข้อนึ่งอันจังหื้อกูเมืออาศัยเซิงใต้ต๋นมัน อะหัง นา คัจฉันโต กูนี้ก็ไปไปตัน เมื่อเต๊อะก่อนแล ว่าอั้น เมื่อนั้นอันว่าราชาทูตาผู้ใจ๊กั๋นว่าได้แจ้งแล้วแห่งกำจ๋า หันเจ้าสุทัศนาต๋นผันแผ้วกล่าวว่าอั้นแล้วก็ลวดไหว้หน้าเหลียวเมือ เป๋นดังหมาหันเสือตั๋วอันมีฤทธิใหญ่ กั๋นว่าเมือฮอดแล้วก็ยอมือไหว้บอกพญาว่า ข้าแด่สมเด็จมหาราชาเป๋นเจ้า อันว่าจายผู้นั้นมันว่าบ่มาเป๋นดังมันได้เป๋นพญาผาบดาว มันก็ซ้ำยังปากกล่าวว่าโดยกำแข็งหาตี้อันจักยำแยงยังพญาเจ้าก็บ่ได้ เรียกพระราชาเป๋นเจ้าก็บ่เต้าฝ่าตี๋นมัน กับตังฝ่าตี๋นภริยาหนุ่มน้อย เรียกว่าบุญราชาเจ้าหากต้อยหยอบเบาบาง ว่าอั้นแต๊แล มันนี้ผู้นี้ร้อยว่ามีมานาสะหาวใจ๋ใหญ่ ใจ๋ใก้ป๊นเหลือก๋าน ใจ๋หาดหาญปานบ้า นับกล่าวว่าหลายอัน มันเป๋นคนปุริสะถ้อยหยอบ ป่อยประกอบโดยมานาสะหาว มันจักปรากฏเป๋นดังฤๅ ก็บ่ฮู้แล มานั่งอยู่ศาลา มันมาจ๋ากำอันบ่เข้าหูสักหน่อย เยียะจ้อยก้อยอยู่สวัสดี บ่มีอันกั๋วขาม พระราชาเจ้ากล่าวว่า กูนี้ก็บ่จักเมือแลนา ว่าอั้น มหาราชาเจ้าต๋นผาบเงาประชา จักพิจารณาดังฤๅก็ต๋าม มโนราชผู้ข้าก็หากจักบอกกล่าวต๋ามกำจะแล ว่าอั้น เมื่อนั้นอันว่าพญาพาราณสีต๋นยศมากได้แจ้งแล้วแห่งกำปากราชาทูตา เยียะซ้ำเหมือนโตสา อันใหญ่ใจ๋ฮ้อนไหม้เหลือไฟ ซ้ำจิ่งใจ๊ไปหื้อถ้วนแปด หื้อเตียวเร่งไวๆ กั๋นว่าสูไป และยังบ่มาก็หื้อเติดลาก จักลากมันมาบุบตี๋ แม้นว่ามันเป๋นผีกาและผีปอบ สูก็อย่าถอยหยอบกั๋วมัน กั๋นว่ามันร้ายสูก็จุ่งฟันเถือกแถกสะเตินแยกหื้อขาดไปเสียเต๊อะ ว่าอั้น เมื่อนั้นอันว่าราชทูตาหมู่ใจ๊ก็หากบ่เหลือได้ ยังอาชญาป๋งลงฮือ ไปปันรีบตี๋นถีบไม้ถาน ปอเสด็จไปเร็วรวดละไว ระโรระราดเยียะดังขี้เขี้ยวกะกาดกะกาดว่าหา หาปานดังเฮารานี้แล บ่มีใจ๋กั๋วยังหมู่ต้าน ล้านจาติก็บ่หล่อนมีไว้กา ผีกะและพญาต๋นเป๋นเจ้า ลำนั้นหอหากจักบ่กั๋วภัย เขายังมีใจ๋อันฟั่งฟ้าวไปรอเต้าสุทัศนา ตี้ไปนอกศาลาหั้นแล้ว กั๋นว่ามันหันนอกแก้วกาสาธารา ก็เสมอดังสุนัขมา ถอยหันยังเสือใหญ่บ่น้อย ก้อยกั๋นลายเขากั๋วต๋าย เกิดอยู่หน้าต๋าหูปูน จ้างตุ๊กข์ภัยใบ้เหงาไว้ บ่จักปากจักกำ ตี้นั้นพระต๋นคำยอดแก้วได้หันแล้ว ก็ลวดเต็กใส่เขาต๋าย สู่สั่งป่อยมาจุบึงใบอยู่เยียะนา หูต๋าหำนี้จาว่าอั้น ยามนั้นเขาก็ตกใจ๋กั๋ว ปอสันต๋าบึงปันไปมาลวดเจียรจา ไว้ว่า ข้าแด่เจ้าต๋นกู ต๋นมีเตจาฤทธิดูเรื่องรุ่ง ขอเจ้ากูจุ่งฟังดี ปันดังผู้ข้าตังแปดคน นี้มีอาชญา มีเต่งใส่ใจ๊หื้อมาเรียกร้องเจ้าเมือปัน กั๋นบ่เมือและยังยังอยู่ไปนา หมู่ไหลมาหล่อนอาชญา เป๋นอันร้อนไหม้มายับใส่เจ้า ใส่ทัณฑกรรมเยียะว่าจักได้เจ็บหนำบ่ขาด บัดนี้ขอราธนา เมือก่อนเน่อข้าเต๊อะ ว่าอั้นแล้ว ตี้นั้นพระยอดแก้วโพธิสัตว์เจ้าก็ลวดยกมือ ทาราธาต่อกล่าวว่า กูนี้หากเป๋นลูกอ้ายป้อคนหาญ บ่ใจ้ว่าคนใจ๋หาญแต่น้อย พญาสูนี้ป่อยมากล่าวว่า กูถอยหยอบเบาบางแต่น้อ ปานดังตั๋วกูนี้หากบ่ควรเมือน้อมไหว้ยังพญาสูผู้อันขี้ร้ายผ่านพญา บุญมันยังบ่เต้าตี๋นปาทาเมียกูคนนึ่ง เปื้อไปหื้อมันตี้เปิงเต้ามาอาศัยเซิงเตียววัน เหตุเปื้อมันยังจักเฮาได้แหนเฝ้าเข้าของ เมื่อยามคืนเฮาหลับเมินก็ยังได้บุญ มันยังยิ่งใหญ่กว่าพญาสูกู บ่เมือและยังว่าจักมาแถมแทง ก็จุ่งแต่งกั๋นมาปัดเอาตังเมืองพาราณสีสูนี้มาเสี้ยงเสี้ยง กูนี้ก็เตี้ยงต๋นเดียว กูนี้ปอเตียวหนเตียวเอี่ยวกั๋นบ่เปีย ก็บ่ลางว่าจักพาแนวมาเถิงรอดเมืองสูนี้แลนา เมื่อนั้นราชาทูตาตังหลายถ้วนแปด โกรธแขวดฮู้ยังกำ เขาก็นำกั๋นเมือปิ๊กปอก เมือบอกไว้พญาเขา พญาก็ว่าสูป่อยบ่ยับเอามาแตบขาด เขาว่ามันหากองอาจแต๊นักหนา มีเตจาฤทธิ อันมีแรงมาก กูข้าน้อยก็ยังบ่จั้งปากสักกำ เหมือนจักมีมนต์ยำจักจ่อง มีหมู่น้องหากกับต๋าม เขาสามนางหนุ่มน้อยดีอิงอ้อย จูคนคนฮู้ว่าเป๋นเมียต๋น หรือฮู้ว่าเป๋นน้อง กิ๋นนุ่งสิ้นเสื้อก็หากผ้าดับดี มีผิวพรรณวรรณะบ่เศร้าจักว่าต๋น ต้านเจ้าก็แควนหากดีเหลือ เสมือนดังพญาอินทร์ ต๋นผาฟ้ามีหน้าหากขาวงามนักแลว่าอั้น ตี้นั้นต๋นเต้าใหญ่ราชาฮู้ก็มาพิจารณาว่า อ้ายคนนี้ก็หากดูจักอั้น บ่ใจ้คนโยยานปานต่ำจักพร่ำได้ พญาต๋นนึ่งอยู่แต่ตี้ตั้งไกล มันจึงมีมานะใจ๋ใหญ่อย่างนึ่ง มันก็จักมีไว้ยังมนต์ยันต์และคาถาอันประเสริฐ มันจึงมาบังเกิดและใจ๋แข็งบ่อยากจะแล กั๋นว่าเอาโยธามวลมากเหมือนหากบ่แป๊และตั๋วมันแต๊แลนา ว่าอั้นแล้วก็กล่าวหื้อ ผู้แก้วบ่าวคนหอยกยอมือตี๋หน้ากองใหญ่ จะใจ๊น้ำใสหลายตี้ ยามนั้นหมู่เศรษฐีและเสนาอามาตย์มา พร้อมพร่ำเคินผาสาทปฏิบัติ พญาก็กัดฟันหยีเขี้ยวหนวดยุงเบี้ยวโลกล่าวกำจาว่า ดูรา เหล่าเสนาอามาตย์ บัดนี้เฮาพระองค์ก็มีอนุญาตวางปงหื้อสูลงไปตกแต่งจัดแบ่งโดยโยธา หื้อมามากนาทัตถีมาเดี๋ยวนี้ เมื่อยามเดียวก็หื้อสูเจียวพิจารณาจะใจ๊ หื้อได้มากหลวงหลาย หื้อเป๋นสายยะยืดไหลละเลิดละลาย เฮาจักรบยังใจ๊ผู้ใจ๋บาปไปขนาบหื้อมันต๋ายมันนี้ป่อย จักมาเอาลูกเยียลูกสายใจ๋โกธิราช มันนี้ได้ผิดอาชญาโก เจ้าพันโทมาติหมายเมียด ลูกโกนี้หากเป๋นลูกผู้วิเศษเหลือคน มันป่อยมาเป่ามนต์ เอาสายลวดได้ใจ๋ปัน เอาเป๋นกุนมันเสีย ใค่ได้ใจ๋ใหญ่ ใจ๋ใหญ่เหลือก๋านเยียะตั้งผ่านใส่เมืองเฮา เหลือลวดเยียะแต่งโต้ษก๋านนัก กั๋นเจ้าพันโทมาติฮู้เหตุ ก็จักเกลียดนักหนา จักยกโยธามาหลายมากไปหน้าเมืองเฮา หากจักวายกั๋นเฮาบ่เอาต๋ายก็บ่แล้ว ยับผัดแผ้วหื้อกากิ๋นเสียเต๊อะ ภิกขเว ดูราภิกขุตังหลาย ในเมื่อโกพระตถาคตะยังเป๋นปุริสะน้อยนาฏ ภิแลบ่เข้าเป๋นปุริสะจาติหนอ โพธิสัตถาเปิงว่าจักได้เป๋นซากแห้งและซากกา แต่เฮาก็จักได้ต๋ายเน่าแต๊ แต่หากหวังได้แต๊แลนา ภิกขเว ดูราภิกขุตังหลาย อันยะหยาดในเมื่อพญาและมีอาชญาปงขาด ยามนั้นฝูงหมู่เสนาและอามาตย์ก็ต๋ามอาชญาเจ้าแต่งปงปัน ในวันนั้นหากบ่ขาด หนังสือราชตกเถิงกาอันอยู่ในเมือง และริมนอกมาจูคอกไหลลาม ปูนสนามแต่งใบไปจูตี้พา พบกั๋นมายะหยาดยะยืดบ้านเมือง ก็ทันปอมืดมัวเมิงมาระเริงระราด มายะหยาบยะหยาดเจือจ๋นไปได้ ก็ปรากฏมาจูตี้สัตถีไว้จูป๋ายมาหลวงหลายนักมาก อาวุธหากจับมือ พ่องก็ถือสีนาฏ พ่องก็ถือหน้าไม้ลาดปืนแหลม พ่องก็บ่มีมือ สีนาฏล้วนเอายังเหล่าเสียบและไม้เซา พ่องก็ถือเอาเง้าและผาลา พ่องก็มีมือ ถือขวานและพระดาบ พ่องก็ฟ้อนพระผาบกาเจิงใจ๋ พ่องก็ไปโดยตี๋นมือดาย หันเป่าตกหนุ่มเฒ่าหาสูญก๋านตกภัยมันว่าร้าย และเป๋นลูกอ้ายปอใจ๋หัน จะขานกำอันใดก็บ่ดีสักหน่อย กำไตลิ้นไตเสื้อก็ห้อยอยู่ ฮู้สูเป๋นดังจักไป คบกิ๋นและจิ้นดิบแห่งต๋นหนอเจ้าได้ เหมือนดังจักบ่ไหวอันใด เป๋นดังต๋นเจ้าบ่มีใจ๋ และบ่กิ๋นข้าวหนุ่มและเฒ่าหากเสมอกั๋น จากกำเยียะเป๋นอันเฮาหาด เป๋นลูกเต้าก็แก่นจาหาน จากกำอันจักหวั่นหูก็บ่ได้ เยียะใจ๋ไม่กั๋วเหลือฝูง จากกำสูงท่านปอเหมือนดังจักไปเหนืออากาศเยียะนา ฟ้าต๋าเขียวตี้แต๊เข้าตึงเมือง ว่าจักไปยับเอายังเจ้าต๋นเดียว ก็ยังว่าขี้ย้านมีตี้ปากต้านอวดเสียงจาง มีกาตรงก๋างยานยาเหยือก มีก้าเหงือกเขี้ยวอยู่ซุนซาน โอยหนออันว่าคนเมืองพาราณสีนี้มีมากหลากดี เว้นจากจูคนคนเปิ้นต๋นเดียวปางเป่าข้า และติ่งเจ้าก็ยังกล่าวว่า กั๋วขามโยธาหารก็ท่านปอหลายละลาง ก็ยังว่าบ่หัดหาน ไปก่อนหน้าหั้นแลนา หาทาในกาละอันว่านางราชธิดาชมชาเหลียว ต๋นเป๋นเจ้าผาสาทเสาเดียว นั้นเล่าสุดตั๋วว่าจะนางได้ยินแล้วแต่เก๊าและปายกำ ฮู้ว่าพญาต๋นป้อจักไป โยธากรรมกับโดยต๋นเจ้าอันเป๋นปี้ได้ฮู้ตี้คนจ๋านางก็มีต๋าอันเต๋มไปโดย ยังน้ำนางก็พราหมณ์ขุนนารี ปันแต้มลิขิตตาลายไม้ก็ใจ๊เฮือนกแลไป กันว่าไปเถิงเจ้าก็ใค่ดูเยียงเยียมผ่อ ก็ฮู้ว่านางหน่อปันมาเป๋นกำจาต่อเจ้า ว่าข้าแด่ปี้เป๋นเจ้า ข้านี้ก็หากเต้าได้ยินมา ป้อข้าก็จักนำตังโยธาไปรบกับโดยเจ้า ต๋นปี้จักมีเตียงแต๊บ่สงสัยผู้ข้าแลนา กันว่าปี้แลยังมีสิปะมันตาอันกล้าอ้างว่าจักแป๊ผาบได้เหมือนใจ๋ จุ่งปองไว้แลอยู่ทา กันว่าบ่เหมือนจักผาบได้ จุ่งปันรีพิจารณา จุ่งมาเอาตั๋วข้าน้องหนีออกจากห้อง ยามเมื่ออันเมฆหมอกกุ้มเมยตัน ยามอันคนบ่ส่องหน้าลักไป เมื่อยามเย็นแม่นจักเป๋นผาบได้ ปี้จุ่งใส่หนังเสื้อเยียะเธอมาบอกข้า ขอปี้จุ่งรักยังผู้ข้าน้องเมียไป อย่าหื้อต๋ายและวายวอด ขอจุ่งหื้อฮักขอดแน่นคุณนาผ่องแลปี้เหย ว่าอั้นแล โส โพธิสัตโต อันว่าพระปรมโพธิสัตว์เจ้าต๋นผ่านแผ้ว หน่อโพธิสัตถา ป่อยสมาพิจารณาตกแต่งยกแต้มแห่งลายสาร เยียะหว่านลมเล้ายังลูกเจ้าราชธิดา วตาตาปิญญาธิตา ดูรา นางราชธิดาเหย น้องฮักปี้นาง อย่าได้กี่หมองใจ๋ปันดังโกปีนี้ แม่นว่าโยธา มาหลายหมื่นอสงไขย ก็เติงบ่ยันเหลือกว่านั้น ซ้ำมาแทงหมื่นล้านเตื้อมโกฏิ ปี้ก็ยังมีใจ๋ประสงค์ มาใค่ผ่อปีนี้ หากเขาเป๋นโรคอายป้อใจ๋หาน ปีนี้แอ่วเมืองมา ก็เปื้อตังฮ้ายเหตุนั้นเกิดเป๋นจาดจาย ปีนี้ก็หากบ่กั๋วภัยนี้แต๊แลนาง กำอันนางรักแหนว่าปี้บ่าวเต้าก็บ่เปิงใจ๋ อันว่าจักลักหนีไป ปาดพรากลักเจียนจากยาม เมื่อกลางคืน ปีนี้ใจ๋ว่าเป๋นคนเจื้อคนบ้าคนวินดังต้าน บ่ใจ๋เป๋นเจื้อขี้ยันแต่ก๋านเซิง ปีนี้เต่ากองหันยังโยธาอันหนาเสิกใหญ่ ใจ๋ใฝ่อ้างเติกต่อมากนักแลนางเหย ปันดังต๋นนางงามน้องรักปี้ จุ่งอยู่กี่สบายใจ๋ นางอย่าได้สงสัย และอยู่คานิ่งยาก ปีนี้หากจักพิจารณาดูดังลือ และจักได้ยังต๋นสู่บู น้องฮักปี้แก้วดังลือ และจักมีตี้ลือชากู ปี้จักคานิ่งหาหื้อได้ดังลือ จักได้จะนาผาแป๊หมู่เสิกใหญ่นั้น ปี้ก็จักคานิ่งหาแลนา ว่าอั้น ส่วนว่าต๋นหน่อแก้วโพธิสัตถาก็มาฮับตบเสียยังหนังสากระดาษแต้มแล้วมัดห้อยคอ ยังริมเหนียงนกและคำตั๋ว ใจ๊แง่ใจ๊ก็ไปแผ่ผายวางหื้อเถิงนาง เมื่อยามค่ำนางก็ลวดคำต๋าหัน อ่านดูยังหนังสือลายสารอันนั้นก็ปอรุ่งแจ้ง กั๋นว่าฮู้แล้วแต่งยุ่มแย้มอยู่เป๋นจม ก็ย่อมือพนมมือไหว้กราบกล่าวว่า ข้าก็ขออานุภาพแป๊ยังเสิกหมู่เสิกเมือง ขอหื้อเตจะเรืองเจ้าต๋นบุญเรืองคุ้มได้ ขอหื้อต๋นเจ้าได้เป๋นใหญ่ในเมืองนี้แลเต๊อะ ว่าอั้น ตะตา เอโส ราจาโน ตี้นั้นอันว่าพญาพาราณสีต๋นยศใหญ่กั๋นได้ ฮู้แจ้งเมื่อยามควายกิ๋นง่ายเสียเมื่อยามเจ๊ากั๋นแล้ว ส่วนต๋นเจ้าราชาก็มี ราชาอาญาปกเป่าหื้อยกไปโจติจุดาวหยาดย้ายไปหั้นแล โส โพธิสัตโต อันว่าพระปรมโพธิสัตว์เจ้าต๋นผ่านแผ้ว ได้แจ้งแล้วยังข่าวสาร เจ้าก็เจียรจากับโดยนางตังสามตี้รักขอดปันปวง ว่าบัดนี้ฝูงโยธาก็จักมาหลายมาก เฮาจุ่งย้ายออกจากยานเวียงไปสู่ตี้อันเปียง และปากกว้างไปอยู่ท่าดูเขาก่อนเต๊อะ ว่าอั้นแล้วต๋นแก้วก็ออกไปกา ยามนั้นส่วนอันว่านางปิมปาสามหน่อ ผ่อหันเจ้าเตียวไป นางตังสามก็ย้ายกั๋นไปต๋าม ยังเจ้าเข้าไปตี้ป่ากว้างก๋างยัง โพธิสัตว์เจ้าก็ลวดหื้อนางตังสามไปอยู่ถานะตี้นึ่งเล่า ส่วนต๋นเจ้าก็ไปอยู่ตางขวาใจ๊ ตลอดเล็งดูสู่หมู่หันเปิ้นโยธา ออกเวียงมายา ยายาหยาดยายืด เป๋นด่างเมาปืนออกกั๋นดูนั้นแลนา ตถา ในตี้นั้นนั้นว่า พระปรมโพธิสัตว์เจ้า สุทัสสนะก็เป่ามนต์คาถาอันล้ำเลิศ เตวบุตรอันประเสริฐหากสั่งสอนปันมาแล ยะถา และมีในกาละเมื่อใด ตถา ในกาละเมื่อเจ้าเป่ามนต์เป่ายามนั้นพ่อง เผ่าหม่อนดินหินก็ลวดก๋ายเป๋นตั๋วคน มีตี๋นมีมือมาจูสะหลอก ถือหอกดาบและโก๋งธนู พ่องก็แล่นถูกถูกฟังเฝ้า มือยุบเงาและผลา มีเสียงจาตั๋วก้อง นั้นตั๋วต้องคงเมืองเติงกาหยาบเยื่อเผื่อตอง ดอกไม้และหินผาก็ลวดเป๋นฝูงโยธา มาจูดาวหลัวเหลือกว่าเสิกหมู่เต้า ผลาก็หากมีมากนักหนา บ่อาจกรณนา นับได้สัตว์ตี้ไว้หลวงหลาย ยามนั้นนั้นว่าโยธาฝูงฝ่ายเมืองไหลออก จิหมอกนาดยิ่งจู เสียงคาเคิดคาคืนเป๋นดังนา แผ่นดินจักฟื้นไปมา ยามนั้นฝูงโยธา ฝ่ายปรมโพธิสัตว์เจ้าไหลหลั่งเข้าสู่ยิ่งไป เป๋นเสียงไปยะเยอ เสียงตะเติดตะโตม เสียงคาคมคาขาด ยามนึ่งฝ่ายปรมนาถเจ้าก็รีบเข้าไป ยามนึ่งเขาก็ฝ่ายเมืองจึงซ้ำรีบไหลออก ควันมัวตั๋วในเมืองสายวันเหลืองป้อมมืดบดมืดกุม มัวต๋าโยธาฝ่ายมหาโพธิสัตว์เจ้าไหลเข้าไปเปิดยิงเข้าไปเมืองก็จริงแล ดูทา โคมนายกยิงมาถือว่าผา ถือผาลาและเงามาจูดาว สาสนส่วนเตฟันจะจายฝ่ายเจ้าปอฮู้ว่าเป๋นต้นไม้และหินผาเป๋นผงดิน และเยื่อหญ้า แม่นว่าเขายิงจับก็ลวดกลับก๋ายเป๋นต้นไม้ กันว่าฝ่ายเจ้าจุกยิง เขาต๋ายควรเก่าท่านปอเบื่อบากปิ้น เต้าลงคาขัดคาเกิด พญาก็บ่กึ๊ดและจึงปักแทง มาจัดแบ่งหื้อเป๋นจุม หื้อมารุมกั๋นไปไปนอก เปื้อบ่หื้อเขาออกไปได้ ใผมีหนายอย่าไป เฮาก็จุ่งอยู่ท่าฟันเอา หื้อเขาต๋ายโดยง่าย ปิ้นไว้หากองแกง โลหิตตังเลือดไหลแดง ล้นนาไหลทั่วป่ากลางยาง คนไขว่ขวางต๋ายกองก็เจ้า เขาซอไหลมาฝูงโยธาไหลหลาก ฝ่ายเจ้าก็ซ้ำมากกว่าเหลือเขา บัดนี้เขาเต้ากั๋นบ่เว้นป๊นเหลือเจ๋นตางต๋าย ส่วนต๋นองค์ข้าหนอเจ้าซ้ำเป่ามนต์เติมแทงหลายตี้ซ้ำมี มานักเหลือกว่าเก่า คาถาเจ้าฤทธิแรงฝ่ายเมืองเล็ง หากเป๋นปูนกว่านักเล่าบ่ เหลืออาชญาเจ้า นัดเต้าเตียวไปพ่องก็เยียะไวๆ ยิงใส่ตี้แต๊หากบ่ใจ้เป๋นคน ก็หากเป๋นใบมนต์ เผื่อเป่าเป๋นตองเต้าไม้ตึงเสิกตึงปึก ก็หากเป๋นหินผา เหิกจูโพเจ้าเป่าหื้อเป๋นหมู่โยธา หื้อรบหมู่เสิกเมืองพาราณสี เนาหนวดฝ่ายใด ก็ลวดฤทธิแรงเหตุ พญาพาราณสีนั้นมันก็หากมีใจ๋อันกล้า อันแข็งสัญญา มันก็หากฆ่านาไพร่ใต้เมือง เหตุมันมีใจ๋ใค่ฆ่า ยังพระบุญเรืองคือพระปรมโพธิสัตว์เจ้า บาปนั้นเข้ามาหนุนมัน เป๋นเต้าเป๋นคุณบ่ดูนาไพร่ใจ๋ไม่ป๊นเหลือ ก๋านมันก็หื้อคนต๋ายผ่านเมียนจาติ เหตุว่าบ่เหลืออาชญามันนั้นแลนา ปันดังต๋นตั๋วมันได้เป๋นพญาต๋นใหญ่ ก็ยังขึ้นขี่จ๊างยองเครื่องประดับประดา ออกเวียงมาละโลดละลาด เยียะองอาจใจ๋หาญ ฝูงโยธาฝูงสันสานอยู่ต๋ามหลัง และไปก่อนหน้าตั๋วสาสา เสียงปันเสียงเนืองนั้นสาสาวนั้น ข้าคุ้มข้าขาวเป๋นดังจักกุม เอาหื้อได้เป๋นดังมายา สิใส่เอาแล้วตะวาบ่มา แผวสู่ใก้ได้ เหตุอันเสิกต้นไม้มูล มุกเหียหยาดใบตองแยงยืด บ่หื้อเข้าท้อง ปานได้ต๋ายไขว่ ไว้อันจุนตั๋วต๋นขุนและพญา ปานจักไข้ และจักหนาวร้องเก่าๆ และป่อยเกื้อเสื้อ บ่มีเมื่อปอใจ๋ คนต๋ายปานใดก็ยังร้องเอิ้นเป่าเยียะฟังเฝ้าก๋าน ก็หากโดยมีโดยประก๋านดังกล่าวมานี้แลนา นิติตัง กิริยาสังวรรณนาวิเศษ จะห้องเหตุธรรมเตสนา ชาดกเรื่องนางหมากเป้าผูกถ้วน 12 ก็บังคมสมเร็จเสด็จ สำหรับพระธรรมเตสนา ก็จบไปเนาะ ศรัทธาญาติโยม สำหรับธรรมเรื่องนี้นั่นนะ ยาวนักแก ยาวอะ ธรรมเตสนาเรื่องนางหมากเป้า ผูกถ้วน 12 ศรัทธาญาติโยมตี้ติดต๋ามฮับฟังมาตั้งแต่เก๊าสุดป๋าย ถ้าเป๋นป้ออุ๊ยแม่อุ๊ยเฮานี่ นี่จะเข้าใจ๋อยู่ ฟังไปตวย ไล่ลำดับลำดาเหตุก๋ารณ์ไปตวย ว่ามันเป๋นอย่างใด เหตุก๋ารณ์ลำดับลำดาของพระธรรมเตสนาเรื่องนางหมากเป้าผูกตี้ 12 นะ อาตมาภาพจะย้อนความเหียก่อนเนาะ ในช่วงแรก เปิ้นได้เกยเถิงเมืองพาราณสี เมืองพันธุมตินครนี่เนาะ พญาเจ้าเมืองก็คือพญาพันธุมติราชนั่นแหละ ต๋ามจื้อเมืองนะ ง่ายดี ก็มีลูกสาวงามปึงเปาแต๊อะ จื้อนางประภาวดี เมืองใดเจ้าเมืองใดก็หมายปองยังลูกสาวพญาเจ้าเมือง ก็มาหาอยู่อั้นน่ะ แต่นางก็บ่เปิงใจ๋ใจ๋ใด บ่เปิงอกเปิงใจ๋ มันมีใจ๋ปฏิพัทธ์อะเนาะ มันก็บ่เปิงใจ๋ ว่าใจ๋ใดก็ต๋าม แล้วก็มีเมืองเมืองนึ่ง พญาเจ้าเมืองเมืองนึ่งมีฤทธีแก่งกล้าขนาดอะ จะมาขอเอานาง ด้วยเหตุว่าพญาเจ้าเมือง พญาพันธุมติราช เกรงพญาเจ้าเมืองเมืองเนี้ย พระราชาเมืองนึ่งเนี่ย เพราะว่ามีเตจาฤทธีนัก มาขอลูกสาว เอ๊ะ พญาเจ้าเมืองก็บ่ฮู้จะเยียะอย่างใด บ่ฮู้จะว่าจะใด แหมอย่างก็กั๋ว น่ะ เปิ้นฮ้องว่าอคติสี่ ลำเอียงเพราะรัก ลำเอียงเพราะหลง ลำเอียงเพราะกลัว ลำเอียงเพราะโกรธ เป๋นต้น เปิ้นฮ้องอคติสี่ อคติคือความลำเอียงนั่นเอง เรียกว่าอคติ พญาพันธุมติราชนี่เกิดความกั๋ว ก็เลยบ่จ้างว่าใด ก็กั๋วภัยจะมาถูกต้อง ก็เลยบ่จ้างว่า ก็เลยออกอุบายว่า โอ้ ต๋อนนี้ลูกสาวอายุยัง 11 12 อยู่ น้อยอยู่เนาะ รอหื้อลูกสาวพ่งขึ้นใหญ่เป๋นสาวเหียก่อน หั้นก้อยเอาบรรณาการเอาหยังมายอยกยื่นถวาย มาขอลูกสาวเฮาเหมือไปลูน ด้วยเหตุนั้นเอง พญาเจ้าเมืองพันธุมติราช ก็เลยสร้างปราสาทหื้อนางมีเสาเดียวอะ หื้อนางมีเสาเดียว มีเครื่องอาหาร มีนางขับ นางรำ นางใจ๊ อยู่ในปราสาทราชวัง มีเสาเดียวของศาลพระภูมิเจ้าตี้เหมือนกั๋นเนาะ กั๋วเขามาลักลูกสาวอะ กั๋วก็กั๋ว กั๋วหลายอันหลายอย่าง กั๋วพญาเมืองเนี่ยมีฤทธิ์นัก แล้วก็พอดีนั่นน่ะ กล่าวเถิงพระโพธิสัตว์เจ้าเฮานี่ ก็ปานางตังสามออกเตียวออกจากเมืองยักษ์อะเนาะ ออกจากเมืองยักษ์แล้วเข้าป่าดงพงไพร หาพาราลูกไม้ก็มายั้งจอดตี้วรรณศาลาใก้ต้าน้ำพอดีอะ น้ำไหลละละละลาด เสียง อู้ ม่วนอกม่วนใจ๋ เสียงนกใหญ่ นกแก้ว นะ ฮ้องตลบขบขาน น้ำก็ไหลริน เย็นน่ะ ก็ไปพักกั๋นตี้ศาลา ก็ปอได้ยินข่าวว่าลูกพญาเจ้าเมืองเมืองนี้มีลูกสาว ก็ปอได้ยิน ขณะนั้นเองพระโพธิสัตว์เจ้าเฮาก็คือเจ้าสุทัศนกุมารนี่ ไปพักหย่อนผ่อนใจ๋พร้อมกับนางตังสาม ก็มีนางนาริกามากเป้า มีนางจันตมุขขี และนางแหมต๋น แหมคนน่ะ คนสุดท้ายเนี่ยเนาะ ใผจ๋ำพ่องศรัทธา เมียตังสามนี่ เมียตังสามก็ได้ไปพักผ่อนหย่อนใจ๋ โอ้ ขณะนั้นเองลูกสาวพญาเจ้าเมืองพร้อมกับนางสนมตังหลาย นางบริวารตังหลายเนี่ย บริวารของนาง ก็ปรากฏว่าไปเล่นน้ำ ฮ้อนใค่เล่นน้ำเหมือนกั๋น เนี่ย ปากั๋นไป โอ้ ขณะนั้นก็ไปเล็งต๋าหันยังเจ้าสุทัศนา ก็บอกนางใจ๊ตังหลายลงไปเล่นน้ำก่อนเต๊อะ อี้นะ ลงไปเล่นน้ำชำระก๋ายตั๋ว เฮาฮู้สึกจาใด เฮาจะไปพักศาลา เฮาจะอยู่ศาลาลอเน่อ แต่เกิดใจ๋ปฏิพัทธ์เมื่อหันแรก ครั้งแรก หันเจ้าสุทัศนา แต่งอู้เจียรจ๋ากั๋นไปมาด้วยความปออกปอใจ๋เปิงใจ๋ ก็ถามกั๋นไป ว่าปี้อ้ายลุกจากเมืองใด อะหยังตางใดมา หน้าต๋าอะหยังมาดูดีอีกอะ ดูบ่ใจ้คนบ้านนี้เมืองนี้ อู้จ๋าสนทนากั๋นไป โอ้ เกิดความเปิงอกเปิงใจ๋กั๋น เจ้าสุทัศนาก็เล่าต่างๆ หื้อนางฟัง นางก็มีความรื่นรมย์ใจ๋ เกิดความปฏิพัทธ์ เอ๊ะ จะเยียะสันใด จะอู้อย่างใดต่อ เอ๊ะ อ้ายก็มีนางตึงสามแล้วเนาะ โอ้ อย่างใดเฮาก็มีใจ๋ปฏิพัทธ์ต่อเจ้าสุทัศนา ขอเป๋นป๋ายได้ก่อนี่ หันนะ เจ้าสุทัศนาก็บอกว่า โอ้ ปี้นี่นี่ มีเมียนี่บ่มีนึ่ง บ่มีเก๊า บ่มีป๋าย ฮักเสมอกั๋น ฮักแบ่งปันอย่างเดียวกั๋น กิ๋นกิ๋นตวยกั๋น ตุ๊กตุ๊กตวยกั๋น เดินเดินตวยกั๋น จะไปตางใดนะ โอ้ อันน้องขอเป๋นป๋ายได้ก่อ ขณะนั้นหมู่นางสนม หมู่นางใจ๊ข้าทาสบริวารตังหลายใค่ปิ๊กละ ก็เอิ้นฮ้องเซาะหานางละ ก็ไปเอิ้นเอาตี้ศาลาว่าปิ๊กได้ละ เดี๋ยวพระราชากับนางราชเทวีอะ จะกองหา จะป๋งอาชญาตั๋วหมู่ข้านี่เป๋นคนใจ๊ ก็นางก็จ๋ำเป๋นน่ะนะ ใจ๋บ่ใค่ไปสักหน้อย ต๋าก็ลื้อผ่อตางหลังนี่ ด้วยหางต๋าหางหยัง มีใจ๋ฮักยำแยงนะ อันนี้ ส่วนเจ้าสุทัศนาก็อยู่ตี้ศาลา ซึ่งพักกับนางตังสาม นางนาริกา นางจันตมุขี และแหมคนนึ่งนี่ เดี๋ยวผ่อก่อนเน่อ จื้อนางอะหยังมันมีหลายคนล้ำไปเนาะ นางหมู่นี้มีหลายคนล้ำไป เป๋นลูกสาวพญายักษ์เหมือนกั๋นนะ นางคนสุดท้ายเนี่ย ก็เป๋นลูกสาวพญายักษ์ จะใดเดี๋ยวช่วงตี้สองเฮามาฟังกั๋นใหม่เน่อ ญาติโยมศรัทธา ต๋อนนี้อาตมาภาพก็ได้ย้อนความในผูกตี้ 11 ผูกตี้ผ่านมานั้น ก็กึ๊ดว่าศรัทธาก็คงเข้าใจ๋ยังธรรมเนาะ เข้าใจ๋ยังธรรมตังหลาย ตี้ว่าลำดับลำดาธรรมนี่เป๋นธรรมเมือง ตี้เปิ้นเอามาแป๋ เอามารจนาแหมใหม่ เอามารจนาแหมใหม่ ก็มีข้อกึ๊ดคติธรรมในเรื่องของความอดความทน ความโลภ ความโกรธ ตี้ทำหื้อคนนั้นสร้างศัตรู สร้างอะหยัง อย่างกษัตริย์เมืองต่างๆ นั้นน่ะ มีมานะทิฐินักนะ เจ้าสุทัศนาก็มีอาวุธ มีหยังคู่ใจ๋ มีคาถาตี้เตวดาได้สอนปั๋นเอาไว้ มีตังดาบสะหลีกั๋นไจยเป๋นอาวุธ มนต์ของเจ้าสุทัศนาตี้ได้ฮ่ำได้เฮียนนั่นนะ ตี้เตวดาเปิ้นสอนปั๋นนั่น ตี้สำคัญนั่นก็คือว่า มนต์เสกบ่าหินบ่าผา ขี้หญ้าขี้เยื่อ ใบไม้ตอไม้เป๋นคน ถืออาวุธครบมือ ฉะนั้นจะทำหื้อเจ้าสุทัศนานั้น เวลามีภัยอันตรายสามารถตี้จะก๋ำจัดอันตรายอุปสรรคต่างๆ เมียคนตี้สามจื้อว่านางสุวรรณปิมปากะ ศรัทธา จ๋ำละ นางสุวรรณปิมปามีผิวดุจดั่งทองคำ สุวรรณะแปลว่าทองคำ อี่หลอ มีผิวพรรณดีเนาะ ผิวพรรณดี พระธรรมเตสนาผูกตี้ 12 ก็จบไป ช่วงตี้สอง เฮาก็จะได้มาฟังก๋านบรรยายธรรมกั๋นต่อ บรรยายธรรมในผูก 12 เป๋นมาจาใด อาตมาภาพได้เล่าย้อนความผูกตี้ 11 หื้อละเนาะ ก็ต้องขออนุโมทนาป้ออุ๊ยแม่อุ๊ย ลุงป้าน้าอา ญาติโยม ป้อแม่ศรัทธา ตี้ได้ติดต๋ามฮับฟังหื้อกำลังใจ๋มาโดยตลอด ทั้งผู้ตี้ติดต๋ามผ่านตางไลฟ์สดตางเฟซบุ๊กตวย หากว่าผิดพลาดประก๋านใด ก็ต้องขอสุมาอภัย เพราะธรรมนี่ยาวเนาะ อ้อ ยาวขนาดอะ ถ้าเตสน์จ้านี่ โอ้ หาเข้าตอนบ่ากั๋นเนาะ บางครั้งบางทีก็ต้องมาหย่ำไฟพ่อง โดดข้ามแปงพ่อง แล้วก็ทำนองในธรรมตี้เปิ้นรจนานี่นะ ตี้เปิ้นพรรณนาเอาไว้นะ เปิ้นเล่นคำ เฮ้ย คะขุ่มคะคาย ระรดระราดระรื่น เห็นบ่ เออ บางเตื้อนี่เฮาบ่ตัน ต๋าบ่ตันนี่สะดุดนะ เออ ต๋าบ่ตันนี่ยุ่งอะ เปิ้นเล่นคำ เล่นสำนวน มันมีสำนวนเล่นคำตวยในธรรมเรื่องนี้นะ ผูกก่อนก็ฮ่ำนกฮ่ำหนู ฮ่ำเก๊าไม้ดอกไม้สะปะสะปัน กู้อันปันอย่าง ในป่าตี้เจ้าสุทัศนะเตียวกับนางนาริกา แล้วก็มาได้นางจันตมุขี สุดท้ายนางสุวรรณปิมปา เดี๋ยวนางประภาวดีแหมละ เดี๋ยวผ่อเน่อ ผูกต่อไปนี่ เดี๋ยวอาตมาภาพจะสรุปหื้อฟัง เนี่ย พระธรรมเตสนาปื้นเมืองหรอก นางหมากป๊าว หมากป๊าวก็บ่าป๊าวเฮาเนี่ย เจียงฮายหยัง บ่าป๊าว ถ้าเจียงใหม่บ่าป๊าว นี่ ตางสำเนียงแต่ละตี้ก็ต่างกั๋น บ่าป๊าว หมากป๊าว อย่างอะหยัง หมากม่วงอีกอะ นะ ถ้าหมากก็คือบ่าม่วงเนาะ ของเฮามันสั้นๆ เนาะ มันบ่ได้ยาว โอ้ วันนี้ก็ศรัทธาญาติโยมติดต๋ามฮับฟังหลายคนหลายท่านตวยกั๋น วันนี้ ก็อนุโมทนาตังแม่กุ้งตวย บ้านปางอาย แม่จัน ปางงิ้ว โยมแม่ โยมป้าเกษินี ติดต๋ามฮับฟัง อันนี้โยมป้าเปิ้นฟังผ่านตางออนไลน์วัดปากตางเจริญ โอ้ อนุโมทนาทุกท่านตวย อาตมาภาพก็บรรยายพ่อง เตสน์เมืองพ่องนะ ถ้าธรรมะจั้นสูงแต๊ๆ นี่ ก็หื้อครูบาอาจ๋ารย์เปิ้นได้เตสน์ได้บรรยาย ก็ต๋ามภูมิฮู้ภูมิธรรมของเฮาเนาะ ศรัทธา จะนักไปก็จะได้อยู่ ก็พยายามเป๋นภาษาตี้ทั่วๆ ไป เป๋นภาษาตี้ฟังง่ายๆ หื้อศรัทธาเฮาเข้าใจ๋ เน้นความเข้าใจ๋ เพราะธรรมะถ้าหากเป๋นภาษาตี้มันยาก ความเข้าใจ๋ ความเข้าถึง มันยากเนาะ ศรัทธา นะ ฉะนั้นก็เป๋นพื้นฐานหื้อญาติโยมได้ไปต่อยอด แล้วก็พัฒนาในเรื่องของก๋านฟังก็ดี สุสุสสัง ลภเต ปัญญัง ฟังด้วยดีย่อมเกิดปัญญา ปัญญาเกิดจากการเรียนรู้ การฟัง การฝึกฝนอบรมจิตใจ๋ ด้วยศีล ข้อปฏิบัติทางก๋ายวาจ๋าหื้อปกติก็ดี ด้วยสมาธิมีใจ๋ จิตใจ๋ตี้ตั้งมั่นมั่นคง มีความเพียรพยายามอดทนต่ออำนาจกิเลส อดทนต่อการศึกษาเรียนรู้อยู่สม่ำเสมอก็ดี เรียกว่าสมาธิ และปัญญาคือความรอบรู้ในภูมิฮู้ภูมิธรรม พัฒนาใจ๋เจริญด้วยปัญญา ต๋ามข้ออรรถข้อธรรม เพื่อเจริญมรรคแปดหื้อสมบูรณ์ในชีวิตประจำวันของเฮาท่านตังหลาย การแสดงพระธรรมเตสนาในช่วงแรกของรายการธรรมะบันเทิงใจก็ขอพักเบรกไว้เพียงเต้านี้ ช่วงตี้สองเฮามาพบปะกั๋นใหม่เวลา 19 นาฬิกา 30 นาที ต๋อนนี้ก็ขอพักรายการครึ่งชั่วโมง ก็ขอเจริญปอนเน่อตี้ได้ติดต๋ามตั้งแต่ต้นรายการธรรมะสวัสดี เจริญพรมายังศรัทธาญาติโยมสาธุชน พุทธศาสนิกชนทุกผู้ทุกท่าน ธรรมะสวัสดีมายังป้ออุ๊ยแม่อุ๊ยลุงป้าน้าอา ศรัทธาสาธุชน เด็กละอ่อนเยาวชน นักเรียนนักศึกษา และผู้สนใจในทางธรรม เข้าสู่ช่วงที่สองของรายการธรรมะบันเทิงใจ ของตางสถานีวิทยุกระจายเสียงแม่ขะจานโมเดิร์นเรดิโอ FM 94.50 เมกะเฮิรตซ์ ลิงก์สัญญาณไปตี้ 98.75 เมกะเฮิรตซ์ วัดห้วยตองสักเรดิโอ อำเภอจอมตอง จังหวัดเจียงใหม่ และในเครือข่ายคลื่นสีขาวเพื่อชาวประชา ช่วงตี้สองของรายการธรรมะบันเทิงใจ๋ ได้ฟังก๋านบรรยายธรรมะ ในช่วงแรกเป๋นก๋านแสดงพระธรรมเตสนาปื๊นเมืองเรื่องนางหมากป๊าวผูกตี้ 12 เป๋นตี้เรียบร้อย แล้วก็ได้ย้อนหลังในเรื่องของชาดกในเรื่องนี้ ซึ่งในช่วงนี้เข้าสู่ช่วงตี้สอง อาตมาภาพก็จะได้สรุปธรรมผูก 12 เรื่องนางหมากป๊าวหื้อญาติโยมได้ฟังสรุปความอีกครั้งนึ่ง เพื่อตี้จะได้เข้าใจ๋นะ ได้เข้าใจ๋กั๋นต่อว่าความเป๋นไปเป๋นมาเป๋นจาใด เรื่องนางหมากป๊าวนี้ เรื่องนางหมากป๊าว เพราะว่าศรัทธาก็จะได้เข้าใจ๋เนาะ ในธรรมกำสอนตวยนะ ซึ่งก็ในผูกนี้เปิ้นก็ได้พรรณนาเอาไว้เนาะ เริ่มตั้งแต่ต๋อนตี้นางประภาวดี ลูกเจ้าเมืองพันธุมติราช ได้ปิ๊กไปเนาะ ปิ๊กไปยังปราสาทราชวัง ปอดีว่านางสนมคนฮับใจ๊ตังหลาย นางคนใจ๊ได้แต่งแป๋งข้าวป๋าอาหาร ผลหมากหลากไม้ จิ๊นปิ้ง ต๋ำขิงข่า ตังน้ำพริก มีกู้สิ่งกู้อย่าง เอาไปหื้อนางประภาวดี เป๋นว่านางกิ๋นบ่ได้นอนบ่หลับ ศรัทธาญาติโยม ใจ๋ใฝ่ฮ้อยติดฮ่อมติดแถกับได้หันเจ้าสุทัศนกุมาร เถิงบ่กิ๋นข้าวกิ๋นน้ำสักอย่าง โอ้ ได้เป๋น 2 วันก็บ่กิ๋นข้าวกิ๋นน้ำดูนี่ 3 วันก็ยังแล้วว่ายังบ่กิ๋นเตื้อ โอ้ นางตังหลาย นางคนใจ๊ก็มาหันจาอี้ โอ้ บ่จ่างอย่างใดละ ก็กั๋วเนาะ กั๋วว่า เอ๊ะ จะเป๋นลมเป๋นแล้งเป๋นอะหยังอย่างใด ก็เลยเอาความนี้ไปบอกหื้อแก่นางราชเทวี ก็คือแม่ของนางประภาวดีหื้อทราบ ว่าจาใดก็คือร้อยว่าได้ไปปะจายผู้นึ่ง มันมีมนต์ ยา มนต์ติ๊บวิเศษหยังหั้ว ถ้าจะได้เป่าใส่นาง นางเถิงติดใจ๋ยังรูปจายคนนั้น ได้ไปปะกั๋นตี้ศาลาใก้ต้าน้ำลำธาร ต๋อนตี้เขาไปเล่นน้ำกั๋นน่ะ แต่เป๋นเจ้าสุทัศนกุมารนั่นน่ะ ก็หมู่นั่นก็ใส่ไฟไปติ๊กๆ กั๋นเนาะ ก้ำนี้แป๋งใส่ก้ำใหญ่แป๋งหา ขยายความไปมานี่ โอ้โห โอ้ เน็ตสุดเจียนฟ้า นะ ว่านางปิ๊กมา ต้องคนเป๋นโรคภัยไข้เจ็บหยัง ก้อยว่าเป๋นโรคาพยาธิมาต้องก็บ่ใจ้ จิ๊นปิ้ง จิ๊นไส้อั่ว ของกิ๋นจัดล้ำอะเนาะ นางบ่กิ๋นนี่นะ มีใจ๋ปฏิพัทธ์กับมานะ มานะว่าจายผู้นั้น ตี้นางได้ไปหันนี่ ปิ๊กมาก็ถ่ายอยู่ดน เสน่หยาแฝดมนต์ยำเหียก้ายเนาะ โอ้ เมื่อแม่ได้ฮู้น่ะ นางราชเทวีได้ฮู้ อันฝูงนางกัญญาเปียนใจ๊หมู่นั้นเข้าไปบอก นางก็เป๋นลุกลี้ลุกลนอะเนาะ จ่างอย่างใดขึ้นไปบนปราสาทบอกพญาเจ้าเมือง พญาพันธุมติราช ได้ฮู้ข่าวสารตี้นางได้ฮู้น่ะ โอ้ พญาเจ้าเมืองได้ฮู้ก็หนีบแน่นเต็มใจ๋ ว่ามันเป๋นใผ เป๋นจายคนใด ปานตี้ไฟจะเผาจิตเผาใจ๋ของพญาเจ้าเมือง ด้วยเหตุตี้ได้ฟัง บ่ฟังกำใต้กำเหนือดีๆ เหียก่อน บำเพ็ญพิจารณาเหียก่อน ก็เขาหมู่นั้นก็เอาความมาเล่าหื้อฟัง แต่ความมันมีน้อยเดียวอะ ขยายไปยาวหน้อย เนี่ย มันเป๋นจาอี้เนาะ ก๋านฮับข่าวสารต่างๆ นี่ บางทีนะศรัทธา ข่าวต้องกรองเหียก่อน อั้นมัน ข่าวน้อยเดียวมันจะเป๋นเรื่องใหญ่ ถ้าเฮาฟังข่าวสารด้วยอคตินี่ มันจะเอาเรื่องอคติ เอาเรื่องใหญ่ อันเรื่องน้อยหื้อเป๋นเรื่องใหญ่ แต่ใจ๊สตินี่เอาเรื่องใหญ่หื้อเป๋นเรื่องน้อย ปัญหาใหญ่ๆ เป๋นปัญหาตี้น้อยแล้วแก้ไขได้ อันนี้เรียกว่าใจ๊สติ บ่ว่าจะเป๋นก๋านอู้ก็ดี ก๋านฮับฟังข่าวสารจะไปบอกต่อก็ดี แต่ต๋าหันก็บ่ใจ้ว่าจะหันดังใจ๋เฮา บ่ใจ้ดังใจ๋เฮากึ๊ด ดังต๋าเฮาหัน บางทีหันอาจจะเป๋นแหมอย่างก็ได้ มันเป๋น แม้ต๋าจะหันว่าเป๋นอย่างอั้น แต่ความจริงอาจจะเป๋นแหมแง่มุมนึ่ง และใจ๋เฮานี่มันชอบปรุงแต่ง ว่ามันต้องจะเป๋นอย่างอั้นแน่นอน มันต้องเป๋นอย่างอี้แน่นอน พญาเจ้าเมืองก็เช่นเดียวกั๋น โอ้ เดือดหื้อลูกสาวตั๋วเก่า ว่าจายสะปะเต๋มบ้านเต๋มเมือง พญาเจ้าเมืองแต่ละเมืองนี่ เป๋นเปิ้นเอายกยื่นเอาทรัพย์สิน บ่าข้าวป๋าอาหาร เครื่องบรรณาการมาไขว่ จะบ่ฮู้กี่บ้านกี่เมือง มีหื้อเลือกสะปะสะปัน แล้วมันนางนี่มันอย่างใดนี่ ลูกสาวเฮานี่ ใค่ได้คนมีหัวนอนปลายเท้า คนตี้ไหนบ่ฮู้ เอามาเป๋น ใค่ได้มาเป๋นผัวนี่นะ นางหากมีกำอำนาจสหาว มาเจาะเข้าใส่ เป๋นขี้ตูดฮู้ เป๋นโรคภัย เป๋นขี้เหล้าขี้ยาบ่ฮู้ มาจากบ้านใดเมืองใดบ่ฮู้ เป๋นลูกขุนมูลนายอย่างใด หรือว่าเปิ้นใส่ โดนโต้ษ โดนใส่โต้ษใส่ต๋ามา หนีมาบ้านมาเมืองเฮา เป๋นผีปอบผีกะก้า ผีสือก้าก็บ่ฮู้ได้ อันนี้ไปเปียเอาจายไปเลยมา ไปกู้เป๋นกิมลูนี่ อี้เนาะ ไปเมาฮัก ปักใจ๋หลงนี่ ป้อ ด้วยความเป๋นป้อเนาะ ความฮักอะ อย่างใดอะ ฮักลูก อันนี้ฮักแบบบ่ฟังใต้ฟังเหนือ บ่ฟังใต้ฟังเหนือ ต้องกรองก่อน เป๋นอย่างใด อย่างใด ก็เหลือใจ๋พญาเจ้าเมือง โอ้ ว่าสะปะสะปัน แล้วก็เลยแต่งใจ๊คนตังหลาย แต่งตั้งราชทูตไปสองคนรอบแรก ไปเอาจาย เอาตั๋วจายคนนี้มาลอ มาหื้อเฮาลอ มันจะเป่ามนต์ยายำหยังหื้อลูกสาวเฮา เอามันมาหื้อได้แลงนี่ นะ เขาตังหลายปากั๋นจะไปเอาตั๋วของเจ้าสุทัศนามา ก็ไปหาแล้ว กำแรก อู้หู เตะเบ่งแข่งอย่างใดก็เมียเนาะ ด้วยต๋ำแหน่งทูตอะเนาะ หรือราชทูตา เนาะ ภาพกำบาลี ก็คือทูตนั่นแหละ ทูตแปลว่าผู้ส่งสาร สารจากพญาเจ้าเมืองลงอาชญาเอาตั๋วมันไป ตั๋วเจ้าสุทัศนาไป ขึ้นไปบนปราสาท ไปฟังพญาเจ้าเมือง เปิ้นจะปลงอาชญา จะสอบถาม จะเค้นถาม จะตกโต้ษหยังหื้อ โอ้ มกองไปหันหน้าเจ้าสุทัศนาด้วยความเก่งอะเนาะ เปิ้นมีฤทธี เตจะฤทธีนักอะ รัศมีผิวพรรณเปิ้นก็ดูเป๋นผู้ดีอะ เพราะว่าเป๋นลูกพญาเจ้าเมืองไง ศรัทธาญาติโยม โอ้ หันแล้วผ่อยังหมาหันเสืออะ ศรัทธาญาติโยม กำแรกนี่แต่งแป๋งเข่งเนี่ย โอ้ บ่าเดี่ยวมาทำเสียงจ๋า เสียงหวานออดอ้อย อย่างน้ำต๋าลน้ำอ้อย เข้าไปขงอบขงอบ มกองหันตั๋วเปิ้นแต๊ ต้องมีความเก๋งกั๋วในเตจะฤทธี โอ้ ว่าข้าแด่เจ้ามานะวะต๋น องอาจพอดีว่าพญาเจ้าเมืองนี่ใจ๊ข้าตึง กำแรกมาสี่คนนี่เต๊อะ สุมาไป ใจ๊มาสี่คนเนี่ย หื้อเจ้าเมืองสู่ห้องปราสาทเวียงไจยอะ ไปโดยข้าใจ๋ไป พญาเจ้าเมืองเปิ้นจะตกโต้ษปันโต้ษ เปิ้นจะไปสืบไปถามมันเป๋นอย่างใด ลูกสาวพญาเจ้าเมืองเถิงติ๊ดถ่อมติ๊ดแต๋ กิ๋นข้าวกิ๋นน้ำ เปิ้นว่า เจ้าเนี่ย ไปเสกเป่าคาถามนต์ยำกาเสน่ห์ยาแฝดก็บ่ฮู้ หื้อปิ๊กไปด่วน โอ้ พญาเจ้าสุทัศนาได้ยินอย่างนั้น โอ้ ข้าจะไปฟังอะหยังกับพญาเจ้าเมืองของต้าน เนี่ย กุณอะหยังของพญาเจ้าเมืองของต้านตังหลาย อันฤทธิเตจะฤทธีหรือว่าปารมีอะ ของพญาเจ้าเมืองสู่เขาอะ จะหื้อเฮาเตียวไปหาอี้นี่นะ กุณของพญาเจ้าเมืองยังบ่เต้ากับฝ่าตี๋นเมียน้อยเฮาเตื้อ หมู่หนุ่มน้อยเฮาเตื้อ บ่เต้าฝ่าตะตี๋นเมียเฮาเตื้อ กำนั้นเขาตังหลายก็ขยายขจายคดคดคดออกไปเนาะ ออกไปแล้วก็ไปกล่าวหื้อ ทูลหื้อพญาเจ้าเมืองฟัง ปัดโต้ ใจ๋ฮ้อน ใจ๋ด้วยความโกรธโทสะอะ เดือดโหวงโหวงวังวัง มันมากายังอั้นกา มันยังว่าพญาเจ้าเมือง ยังมีกุณยังเต้าตี๋นเมียเตื้ออี้นะ เต้าพญาเจ้าเมืองฮ้อนปานปืนปานไฟ เอากำนี้ สูมันใผมันจะได้ย่ำเอาตั๋วมันมาอี้นะ ข้าพเจ้าไปแล้วอะ ด้วยความเหตุตี้ว่า โอ้ กั๋วมันจะมีเตจะฤทธี หน้าต๋ามันก็ดี บ่เหมือนคนธรรมดานะ ดังนั้น พญาเจ้าเมืองก็เลยแต่งตั้งทูตหื้อไปแหมแปดคน ไปเอาตั๋วมันมา ลากมันมาบ่าเดี่ยวนี้ อันเนี้ย เอามาหื้อเฮาบั่นคอมาหยังมันหื้อหาย ด้วยความสาสมใจ๋ของเฮา บังอาจมาดูหมิ่นดูแคลนนี่นะ มันก็ไปละ โอ้ ไอ้หมู่นั้นกำแรกก็ไปยังเกี้ยวก้าน่ะ ยังเดียวกั๋นน่ะ ปะกองไปปะหน้าพญาเจ้าเมือง จะปะหน้าเจ้าสุทัศนา โอ้ เป๋นนอบน้อมเหมือนหมาหันเสือนั่นน่ะ เพราะว่าคนเปิ้นมีบุญญาบารมี มีราศีอะ ต่างเก๋งกั๋ว ยกมือไหว้ทูลสา ว่าพญาเจ้าเมืองขอตั๋วหื้อไปปะเร็วด่วนนะ อย่างอั้น พอดี เจ้าสุทัศนาก็บอกหื้อเขาอย่างเก่านะ อ้อ ก้ามาอี้ เฮาจะไปเยียะหยังนะ หมอกพญาเจ้าเมือง เฮาผ่านมากี่หัวเมืองแล้ว หมอกพญาเจ้าเมือง เมืองพาราณสีนี่ เฮาเมืองพาราณสีนี่ เฮาจะปัดปิ๋วหื้อ เฮาจะปัดหื้อปิ๋วกำเดียวนั่นน่ะ นี่นะ ศรัทธาญาติโยม ได้ฟังจาอั้นแล้วก็ โต้ เกิดความโกรธความเกลียดขึ้นมาแหม เกิดความเกลียดขึ้นมา บอกหื้อหมู่ทหารตังหลาย เกณฑ์คนหนุ่มคนเฒ่าหื้อไปหมดเน่อ ใผใส่เขี้ยวป๋อมก็เอาไปหมดอะ ศรัทธา บ้านตก บ้านเหนือ บ้านใต้ ตังดอยหล่อจอมตอง เก๋ณฑ์มาหมด พญาเจ้าเมืองเก๋ณฑ์มาหมดอะ เอาไปฮบฮาบกับเจ้าสุทัศนา คนหนุ่มบ่เว้น คนเฒ่าก็บ่เว้น ฮ้านกระดกกระดากใดต้องไปอี้นะ ผงอาชญาแล้ว ตังเวียงป่าเป้าไปเป๋นทัพหน้าอี้นะ สมมุตินะ เอาไปเป๋นทัพหน้า เอาไปต่อต้ากับพญา เจ้าสุทัศนา เจ้าสุทัศนาบอกเมียตังสามว่า หื้อไปหลบ ไปอยู่ตี้นึ่งก่อนเหียก่อน ขอหื้อปี้นี่ได้ปะพบกับพญาเจ้าเมืองนี่เหียสักกำลอ พาราณสีนี่ มันบ่ผ่านย้านก็ยังได้ ถือทิฐิมานะล้ำไปนะ โดยเหตุนั้น อันว่าลูกสาวพญาเจ้าเมืองก็มีความฮักความหลงอะเนาะ ในตั๋วเจ้าสุทัศนา ก็เลยแป๋งสารไปว่า อี่ป้อจะเอาเถิงต๋ายนะ อย่างอั้นอย่างอี้ เอาใส่นกแลไป เอาราชสารห้อย เขียนเสร็จ ห้อยคอนกไป นกก็เอาไปหื้อผ่อ แล้วก็เมื่อเจ้าสุทัศนาได้ฟังอั้น นางบอกว่า ยังใดขอหื้อหลบหื้อหนี แต่หากมีเตจะฤทธีหื้อปี้นี่แป๋งใจ๋จุ่มๆ เย็นๆ กั๋วปี้จะสู้เขาบ่ได้ ดังนั้นเจ้าก็เลยเขียนแป๋งสารว่า โอ้ ปี้ปราบมากี่บ้านกี่เมืองแล้ว มาอี้นี่บ่ย้านกั๋วหรอกนะ ขอน้องใจ๋จุ่มๆ เย็นๆ ก็เขียนแป๋งสารฝากนกไป นกก็เอาสารนี้ไป นางก็จุ่มอกจุ่มใจ๋ ฮู้ ด้วยความตี้เกิดความกังวลก็หายความปริตกกังวลของนาง หมู่โยธาต่างๆ ทหารต่างๆ ยกมาผาบผจญ พอดีว่า โดยมนต์ของเจ้าสุทัศนะนี่ เป่าบ่าหินบ่าผาเป๋น หมู่โยธาหยังต่างๆ หมู่ทหาร ถือหมอกนาด มีดปืนพาหยังต่างๆ เข้าฮบเจิง เตรียมพร้อมตี้จะฮบผาบกับทัพของพญาเจ้าเมืองตี้มีตึงตังนอกเวียงในเวียง ออกเข้าออกประชิด ไปหายังเจ้าสุทัศนะ เจ้าสุทัศนะนี่เสกเอาหมู่ขี้ยงขี้ยาต่างๆ เป๋นทหารเข้ามาต่อต้าฮบตี๋ พญาเจ้าเมืองก็ปิดไว้ ล้อมไว้ กู้แจ่งกู้มุมกู้ป๋าย ตึงเก๊าตึงป๋าย เขาตังหลายก็ต่างสู้ฮบขบฟันกั๋น โลหิตเลือดแดงเถอะแดงเถิก ฝ่ายทหารของพญาเจ้าเมืองต๋ายไปล้มเต้าไปจัดนัก เพราะว่าบ่สามารถสู้ฤทธีได้ ต่อต้ายิงอย่างใดก็ก๋ายเป๋นขี้ยา ก๋ายเป๋นบ่าหินบ่าผา เป๋นใบไม้พ่อง เป๋นเก๊าไม้ไปพ่อง เจ้าสุทัศนะนี่ก็เป่าหื้อปิ๊กขึ้นมาแหมใหม่ ไพร่พลต่างๆ มาหลาดละลึกหลาดหลาด เปิ้นฮ้องว่าหยังก็มาละลดละหลาดเนาะ ดูองอาจฝูงโยธาปุ้งมาติ๊กติ๊กนี่นะ เป่ามนต์เป่าใบไม้หื้อมาเป๋นคนเป๋นทหาร หื้อมาต่อสู้ ฟันแตง โอ้ หมู่ตังหลาย ทหารตังหลาย พญาเจ้าเมืองนั่น ฮ้องกั๋นเก๋าๆ พ่องก็ปอเอิ้นฮ้องกั๋น สะสู้สะสน นางหมากพร้าวผูก 12 ก็จบลงเพียงเต้านี้ ศรัทธา เขาก่ำลังฮบกั๋นอยู่นะ พญาเจ้าเมืองพาราณสี เจ้าหยังกะ พระเจ้าพันธุมติราช เมืองพาราณสีนี่จะเป๋นอย่างใดต่อเนาะ ศรัทธา ติดต๋ามผูกหน้า เหลือแหมสามผูกบ่ดายเน่อ ต๋อนนี้ก็จะได้ฮับสายสนทนาศรัทธาก่อน เบอร์โทรศัพท์ 096 345 8026 096 345 8026 ศรัทธาตี้ฟังรายก๋าน ก็สามารถโทรศัพท์เข้ามาอู้จ๋าสนทนากั๋นได้ในช่วงตี้สองของรายก๋านธรรมะบันเทิงใจ๋ แหมสามผูกบ่ดายเน่อ ญาติโยมศรัทธาทุกท่านตี้ติดต๋ามฮับฟัง คืนนี้นี่ต่อจากรายก๋านธรรมะบันเทิงใจ๋ก็เป๋นรายก๋านช่วงของครูบาสี่หมื่น หรือพระปลัดจำนานสุธีโร เจ้าอาวาสวัดสันปูทอง คืนนี้ต้านติดกิจนิมนต์ กิจธุระเนาะ บ่สามารถจัดรายก๋านได้ ก็แจ้งกับศรัทธาญาติโยมตี้ฮับฟังตวย เจริญปอน ไหว้สาพระอาจ๋ารย์เจ้า โอ้ ธรรมะสวัสดี แม่อุ๊ยเฮือน สายประจ๋ำวังเหนือ เป๋นจาใดวันนี้ ชัดเจนดี ชัดเจนดีเนาะ สัญญาณมาปกติเนาะ เจ้า น่ะ ซุ่มเสียงฟังสบายก่อแม่ วันนี้ฮ้อนอ่วมแต๊แม่แต๊ เจ้า เออ วันนี้นะ เถิงวันค่ำมาน่ะ แปลกนะ วันนี้อากาศมันแปลกเนาะ ฮ้อนๆ อ่วมๆ เนาะแม่เนาะ เจ้า ฮ้อนก๋ายเจ้ามัน ปอดีฮ้อนใจ๋อะนะ เออ ใจ๋เย็นๆ อนุโมทนาเน่อ อยู่ดีมีสุขแม่อุ๊ย รักษาสุขภาพตวย อย่าง โอ้ แหมสามผูกบ่ดาย แหมสามผูกกั๋นนะ แหมสามผูก มี 15 ผูก ต๋อนนี้ผูกตี้ 12 ละ เจริญปอนเน่อ ธรรมะสวัสดี สายต่อไปจากแม่ไล เจริญปอน เจ้า เวียงป่าเป้าเฮาชัดเจนแล้วเนาะแม่เนาะ ชัดเจน ชัดเจน แต่มันบ่ออก เตื้อบ่ออกอะ มัน เออ แล้ววันนั้นจะมากันอย่าง แต่ว่าก็ฟ้าฮ้องนะแม่ เออ น่ะ มันหลุดไปเป๋นเตื้อบ้านเฮาอะ เออ ใช่ อันนี้ กะ ถ้าก่อนนั้นน่าจะกับพี่เลย โอ้ ยังก็มันจะตกมาเฮงขนาดหายแซ็บเนาะ ฟ้าฮ้อง ก็น่ะ หายแซ็บหายสวยว่าเดิม หายแซ็บ เดี๋ยวจะหอบอยู่อะ เออ น่ะ เออ มีกำลังใจเนี่ยทั้ง อนุโมทนาแม่ไลตวยเน่อ สาธุ เจริญปอน อ้าว สายต่อไป ถัดไป เจริญปอนเน่อ เจ้า เจ้า โยมแม่สุแก้วกะ ไม่ใช่ แม่ โยมแม่ แม่น้อมกะ เจ้า เสียงคล้ายกั๋นนี่แม่สองคนนี่นะ แม่น้อมต้าจ๊าง อำเภอเวียงหนองล่องเนาะแม่เนาะ ของแม่เนาะ เจ้า ละปูน ละปูนฟังชัดเจนบ่โยมแม่ ก็ชัดเจนดีเจ้า ชัดเจนดีเนาะ โอ้ ดีละ มา อนุโมทนาตวย ฝนบ่ตก บ่ตกโยมแม่ แต่ว่านี่ฟ้าฮ้องคลึ้งคลึ้งต๋อนจัดรายก๋านน่ะ ต๋อนจะออกอะ เออ หายแซ็บแม่ มีฟ้ามีฝนอย่างละกำนะ เจ้า นะ เจ้า เปิ้นฟังกั๋นจัดหลายเด้อ โอ้ ยินดี ยินดี วันหน้าเผื่อได้ไปแอ่วตางปู๊น ไปปะกั๋นเนาะ เอา มีก๋านมีงานก็ตึงปะกั๋นเนาะ เปิ้นสีขาวเฮา เจ้า คนเฒ่าเปิ้นฟังกั๋น จ้ะ ไปเวียงเปิ้นอู้กั๋นเนาะ เออ โอ้ วันนี้คนเฒ่าตางเวียงกะหลงเขาก็ไปกั๋นนะ เขาไปจัดกั๋นเทศบาลแม่ เจ้า อันนี้เป๋นเทศบาลเจ้า วัดดอนจันทน์ก็ว่าใค่จัดอยู่นะ เอามาต้อมกั๋นเดือนละเตื้อ ใค่จะดีเนาะ เอาขึ้นสีขาวมาตวยเนาะ คนเฒ่าขึ้นสีขาวเวียงป่าเป้านี่ เปิ้นฟัง เปิ้นว่า โตก็บ่ยากนี่เนาะ เป๋นหยัง ส่งกำขอบคุณแตนไปตวยในสายเนี่ยเนาะ เจ้า ยินดีจะนัก ตี้ได้เมตต๋าเจ้า เจ้า อนุโมทนาโยมแม่ เจริญปอน อ้าว สายต่อไป ธรรมะสวัสดีเน่อ เจ้า กราบไหว้สาเจ้า ท่านพระครูเจ้า แม่สุแก้วเน่อ โอ้ บ่ได้ยินกั๋นมาเก๊านี่ ผูกตี้ 12 แล้วเนาะ ผูก 12 แล้วแม่ จะได้มีแหมคนนะ โอ้ ธรรมก็ยาว ยาว โอ้ น่ะ ธรรมนี่ยาว ถ้าเตศน์จะนี่ก็ โอ้ จะเมินจะนานอยู่เนาะ โอ้ เป๋นเกิ่งตอนพ่อโยมแม่ ถ้าเมาใส่ เจ้า เหินขึ้นเหินลงนั่นนะ โอ้ มันตันละ ต้องรถไฟความเร็วสูงอย่างเดียวแม่ เป๋นรถสองแถวบ่ตันละ อนุโมทนาโยมแม่ติดต๋าม เพราะว่าถ้าไปสองภาคนี่ชัดเจนไปเลยเด้อเจ้า โอ้ ดีละ วันนี้เสียงแหววไปเลยเด้อ สาธุ สาธุเน่อ เจ้า กราบไหว้สานะ เจริญปอน สายต่อไป ธรรมะสวัสดีเน่อ เจ้า แม่บัวลอยเจ้า โยมแม่บัวลอยแม่สวย เจ้า ชัดเจนดีเจ้า โอ้ นั่นน่ะ แต่ว่านี่ก็ แต่ว่าขัดข้องหน้อยนะ ฟ้าก็ฮ้องตวยก้นเนาะ เจ้า จะฟังจ๋นจบ แม่ยังบ่ได้ใส่ขันธรรมเลยเหรอปี๋นี้ เป๋นหยัง เป๋นหยัง ฟังไป ฟังไปเรื่อยๆ แม่ เป๋นหยัง เจ้า ฟังได้เจ้า ทุกวัน บ่ได้ไปวัด แต่ใส่ขันธรรมเอาดูเยอะแยะอะ อนุโมทนา เฮาก็ติดต๋ามฮับฟังเนี่ยเนาะ อำนวยความสะดวกหื้อญาติโยม เจ้า เจริญปอนโยมแม่ มากอะ สาธุ เจ้า อนุโมทนา อ้าว 0963458026 ตันอยู่ ตันอยู่ ใจ๋เย็นๆ จุ่มๆ เน่อ ใจ๋จุ่มๆ โทรมาใหม่ โอ้ แม่เรนู ชัยวงศ์ อนุโมทนาโยมแม่ โยมแม่เรนู ชัยวงศ์นี่ติดต๋ามประจ๋ำนะ ธรรมะสวัสดี เจริญปอนเน่อ จากตางใด นมัสการเจ้าท่านอาจารย์เจ้า ธรรมะสวัสดีโยมแม่ อันนี้จากพงษ์เทวีนี่เนาะ เจ้า บ้านแม่เสงี่ยมเจ้า น่าจ๋ำเสียงโยมแม่ได้ละ แม่เสงี่ยม วันนี้ฝนตกเจ้า วันนี้บ่ตกนะโยมแม่ เออ บ้านเฮานี่ก็บ่ตกเจ้า น่ะ แต่วันนี้ฟ้าฮ้องคะลึ้ง ก็นั่นนะแม่ พอยังจะตกแฮงนี่นะ หายแซ็บ กันบอกก็สมควรเตรียมน้ำพุตวงน้ำไว้วะ ระวังไหลเนาะ เออ โรงพยาบาลหมอนัดอย่างเมื่อใดเจ้า หมอนัดวันตี้ 20 นะแม่ วันพูกวันฮือเนี่ย เออ วันฮือกันนะ จะได้ใจ๊สิทธิ์สัตตาหะละ จะได้สัตตาหะ อันลาวัสสาชั่วคราว จ๋ำวัสสาโฮงบาล บ่มีใผขยันเป๋นเนาะท่านเนี่ย น่า น่ะ ก็เป๋น ถือว่าเป๋นชีวิตประจ๋ำเดือนเฮาเอา สบาย สบาย พวกแม่นี่ก็เป๋นหวัดนะ เป๋นหวัด อากาศนะแม่ กิ๋นยาหยังก็บ่หายนะ แล้วแม่เขาได้วัคซีนแล้วกา ผู้สูงอายุส่วนมากกลุ่มเสี่ยงกลุ่มหยังนี่ บ่ได้เจ้า บ่ได้ บ่ได้กา ตี้เปิ้นหื้อไปสำหรับตี้ว่าเปิ้นไปประจ๋ำตี้เปิ้นเป๋นเบาหวานนะเนี่ย อ๋อ แม่นน่ะ แม่นน่ะ นั่นเป๋นกลุ่มเสี่ยงเนาะ เจ้า เจ้า นั่นเป๋น โอ้ ถ้ามีโรคมีหยังก็ภูมิคุ้มกันดีก็บ่เป๋นหยัง แม่กิ๋นยาไขมันน่ะจ้ะ ตั๋วน้อยเดียว 38 กิโล โอ้โห มีไขมัน เพิ่มแหม เพิ่มแหม 38 มีไขมันอยู่ด่ะ มีไขมันว่ะ เอ้า มันลุกไหนมาหา บ่ฮู้นะ ระบบเผาผลาญก็ อ่ะ น้ำหนัก 38 ก็แปลกเนาะ เออ น่าว่าน้ำหนัก 38 แต๊ๆ น่ะ เออ นั่นน่ะ เท่าใดน่ะ น้ำหนัก 41 แม่ 41 42 42 41 อยู่หั้นน่ะ เออ แล้วอายุเจ้า อายุเท่าใด อายุตุลา วันตี้ 5 ตุลานี่จะ 38 อ๋อ แม่ 77 แล้วเนี่ย อ๋อ 77 แต่แม่แต่ มันบ่หนักเต้าก้าน้ำต๋าล เต้าใดก้ามัน แม่บ่มีน้ำต๋าลนะ อ๋อ มีไขมันเนาะ มีแต่ไขมัน มันน้ำต๋าลบ่มี แล้วก็ ไขมันตี้ไหน ในเลือดอีก ใจ้ก้า เออ ไขมันในเม็ดเลือด กิ๋นยาแรงได้เกิ่งเม็ด จะหื้อกิ๋นกับผักมันก็บ่ลำอะเนาะ กิ๋น ถ้ากิ๋นไข่ กิ๋นกับไข่ขาวอะกะอั้น อายุมั่นขวัญยืนเน่อ เอ้า เหมือนกั๋น เหมือนกั๋นแม่ อนุโมทนา เน่อ เจ้า ขอบใจ๋เฮาดีเต๊อะแม่เนาะ อนุโมทนาเน่อ เจริญปอน อันนี้วันนั้นไปตรวจก็ เปิ้นว่าหยังนะ น้ำหนักมันบ่ค่อยขึ้น มันเป๋นหยังก็ระบบเผาผลาญมันนักล้ำไป กิ๋นหยังก็ได้ สะท้ามันกระตุ้ย หมอก็ไปตรวจหมดอะนะ ไทรอยด์ก็บ่ใจ้ได้เป๋น มันตึกอะนะ มันตึกมาอี้เฮียนะ มันใค่ตุ้ยนักละ คงประมาณนี้แหละนะ อ่ะ ต่อมา เวลา 19 นาฬิกา 57 นาทีแล้วเนาะ โอ้ ก็แหมสายเนาะ สายสุดท้ายแล้วเนาะ หวดลาศรัทธา อ่ะ เจริญปอนเน่อ ไหว้สาเจ้า ท่านพระครูเจ้า เจริญปอนแม่เอ้ยเน่อ ชัดเจนบ่ วังเหนือวันนี้ อันชัดเจนดีเจ้า โอ้ ดีละกะ ฟังก็ม่วนดีเนาะ อ่ะ ก็ม่วนเนาะ แหมสามผูกจบละแม่ เอาฟังกั๋น เจ้า เอาจบๆ ย้อนหลังก็ได้นะ เจ้า จะไปอันกลางวันได้ก็เจ้า จะไปวันตี้ 20 แม่ ก็ว่าจะลวดไปส่งละอ่อนเขาเปลี่ยนกระแจอยู่ จะไปตี้อันน่ะกะ ตี้เซ็กน่ะกะ อะหยังวะ แซมเนาะ จื้อเนาะ ก็จะลวดไปเปลี่ยนกระแจ กระแจรถเขากะ ก็จะลวดแวะเข้าไปอยู่ ลวดธุระตวย ก๋ำลังใจ๋ครู อันท่านพระครูนะเจ้า อนุโมทนาแม่เอ้ยตวยเน่อ ไหว้สาเจ้า เจริญปอน สาธุ สาธุ ไปนี่ก็จะลวดไปธุระตวย เปลี่ยนกระแจรถ กระแจรถมันชำรุดอีกอะ ลูกแม่เอ้ยนี่ปุ้น แป๋งกระแจอย่างเนาะ กระแจรถนะ รีโมทหยังก็ได้หมดเนาะ จะไปแวะคำเถียง โอกาสเนี่ย รวมโชค การรวมโชค เป๋นรถตั๊กกับบิ๊กซี ฮู้ประจ๋ำแล้วนะ แต่ฮู้ตี้อยู่ ฮู้ตี้ตางอยู่ ไปธุระก็ลวดให้มันได้หลายๆ อย่างนะ ไปตึงเตื้อ ก็ขออนุโมทนาศรัทธาญาติโยม อยู่ดีมีสุขกั๋นกู้คู่กู้คน ปะกั๋นใหม่สัปดาห์หน้า ทุกวันจันทร์อังคาร เวลาเดิม 18 นาฬิกา 10 นาที จนถึง 2 ทุ่ม การแสดงพระธรรมเทศนาก็ปอสมควรแก่เวลา ขอยุติลงไว้เพียงเท่านี้ เอวังก็มีด้วยประการฉะนี้ เจริญปอนทุกคนทุกท่าน ธรรมสวัสดี